迎着高规格迎接文在寅夫妇，现场欢声雷动，仿佛是国庆日。场上另一个焦点再度引起讨论。정 부부장이 이제 공식 장소에서 이제 모습을 많이 분주하게 보이는데 화면은 혼자 독차지하고 있습니다. 지금 좌우로 왔다 갔다 하면서 김정은의 친妹妹 也是北韩核心高官金宇镇在文在寅夫妇抵达前就怕任何环节出差错东奔西跑忙指挥文在寅夫妇抵达后金宇镇一个弓箭步上前握手致意随后还充当工作人员帮忙把花收好对照文金首次高峰会上心不在焉的样子还有二月份旋风访南韩高傲的姿态几乎是用下巴傲视众生冷若冰霜不过一回生二回熟这是金宇镇招待文在寅满脸堆满笑容就怕他走错位还一股脑冲上台阶亲切搀扶文在寅不过换个角度又可看到他担忧的表情双颊凹陷恐怕为了打理文金会寝食难安金正恩院长的日中을가장친하게하는인물이金宇镇顾前顾后低调不想入境却又强势乱入抢进镁光灯焦点而同样超挡镜的还有文金首次会上这一档遮住全世界惊艳世人的北韩摄影官这次他们依旧冒死拍主子一个摄影从后方狂拍正前方再拍另外一个角度还不够女记者跟进三机狂按快门外加一个摄影历史性一刻又被荡光光与金宇镇一样北韩摄影如影随形奔跑迅雷不及掩耳360度环绕拍摄还有专属敞篷车排排站水车摄影有忠诚的摄影团还有最强秘书妹妹金宇镇兄妹联手拼外交牢牢巩固金氏政权三立新闻柯浩宁综合报道